అందరికీ గుడ్ మార్నింగ్ అండి. మనసులో మాటకి స్వాగతం. మన జీవితంలో మన ఆహారం కొరకు, మన జీవితం ముందుకు నడిపించడానికి, మన పిల్లల కోసం సగ జీవితం డబ్బు సంపాదించుకుంటూ పోతాం. ఇంకా మిగతా సగ జీవితం మనం ఆ రోజు గడవటానికో, మన మానసిక స్థితి బాగుండటానికో, ఏదో ఒక యాత్రలో, ఏదో ఒక మంచి ప్లేసెస్ చూడటానికి డబ్బు అనేది ఖర్చు పెడుతూ ఉంటాం. మనిషి ఎప్పుడూ కూడా డబ్బును సంపాదించడానికో లేకపోతే డబ్బుని ఖర్చు పెట్టడానికో పరిగెత్తాలి. ఏదో రకంగా తన జీవితాన్ని లాక్కొచ్చుకోవడానికి డబ్బుని సంపాదించాలి, ఖర్చు పెట్టాలి. ఈ రెండు చేసే తీరాలి. తప్పదు కదా. ఏమంటారు మీరందరూ? ఇది నా మనసులో ఇలాంటి ఒక రకమైన